읽어, 응. 읽어, 주, 세, 해, 요. 요, 다시 우와! 한 번 더. 읽어, 이로, 주세요. 야, 읽어 이로, 주세요. 후, 세, 세, 요. 야. 와, 읽어주세요. 매일 네. 읽어주세요. 메일이 읽어줄게요. 이소라, 재채기 애취할 때 어떻게 해? 팔꿈치를 여기 가지, 여기. 그렇지, 팔꿈치 여기 가려야지. 애취하는 거 이렇게? 코가 나왔어, 이소라? 코 얼마나 나왔어? 흥, 흥, 흥. 재채기 애취. 안 해? 알았어, 뚱뚱. 곰 세 마리가 한 집에 있어. 아빠 곰, 엄마 곰, 애기 곰, 이소리 거. 이소리 곰. 아빠 콩, 아빠 곰은 응, 아빠 곰은 뚱뚱, 뚱뚱. 엄마 콩, 엄마 곰은 뚱뚱, 뚱뚱. 이소리 곰은 너무 응, 귀여워. 귀여워. 어. 우와. 이소 저 아줌마들 뭐 하고 있어? 올라. 저기 아줌마들이 여기 춤추고 있어. 올라. 올라. 우와, 진짜 멋쟁이다. 이제 거울 봐봐. 멋있어? 오, 멋있다. 안 할 거야 이제? 그 입 멋있게 입술로 닫았어? 이소라, 이거 마트 오픈한대? 얼마나 싼가 볼까? 토마토 5kg에 9,900원? 우와. 계란 한 판에 1,980원. 우와. 토마토 5kg에 9,900원? 바나나 한 송이에 1,980원? 이야, 대하새우 100마리에 19,800원? 우와. 계란 한 판에 1,980원? 이거 뭐야? 이소라. 아, 뭐야? 일 어딨어요? 아, 뭐야? 뭐야, 이소리 눈 가렸어? 눈 가려봐. 이소라 어딨어? 여기 있네. 이솔 아빠 깨우자. 그래서 깨우면 안 돼? 엄마 아빠 깨우러 가야겠다. 그래서 깨우지 마?
아빠 코 하고 자고 있어? 그래서 안 돼. 그래도 아빠랑 놀고 싶잖아. 그래서 안 돼. 아이고, 이거. 안 돼. 우리 아빠 보러 갈까? 이슬 아빠 만나러 갈까? 아빠 그렇게 자고 있어. 이슬아 오늘 어디 가고 싶어요? 미국. 어? 미국. 미국? 미국 가고 싶어? 미국에 누가 있는데? 누구? 친구? 미국에 친구가 있어? 미국 얼마큼 가고 싶어? 맞아. 이만큼 가고 싶어? 이슬아 어디 가고 싶어요? 미국. 미국 가고 싶으면 소리 질러. 뭐라고? 이슬아 빨리 와. 이슬아 오고 있어? 오고 있어? 오고 있어? 출발. 이슬 엄마 커피 한 잔 줘. 차가워? 손이 더러워? 손 털고 싶어? 손 닦아줘?